వెల్కమ్ టు స్వాతిస్ గ్యాలరీ. ఈ వీడియోలో నేను ఒక హెల్దీ రెసిపీని తయారు చేసి చూపిస్తున్నాను. అదేంటంటే మురబ్బా. ఈ మురబ్బాని నేను సహజ సిద్ధంగా ఔషధ గుణాలు కలిగి ఉన్న అల్లం, తులసి, వామాకు కాంబినేషన్లో తయారు చేస్తున్నాను. ఈ మురబ్బాని తీసుకోవడం వల్ల మనకి జలుబు, దగ్గు, పైత్యం నుంచి కూడా ఉపశమనం పొందవచ్చు. ఇప్పుడు ఈ హెల్దీ రెసిపీని ఎలా తయారు చేయాలో చూద్దాం. ముందుగా ఒక మిక్సింగ్ జార్ తీసుకుని అందులో పొట్టు తీసేసి శుభ్రం చేసుకున్న అల్లాన్ని 100 గ్రాములు యాడ్ చేసుకోవాలి. అలాగే వామాకు, తులసి యాడ్ చేసుకోవాలి. వామాకు అవైలబుల్గా లేకపోతే ఇందులో వామును కూడా యాడ్ చేసుకోవచ్చు. నేను ఇందులో ఫ్లేవర్ కోసం 1/2 టీ స్పూన్ సోంపుని యాడ్ చేసుకున్నాను. ఇప్పుడు బ్రౌన్ షుగర్ని కూడా యాడ్ చేసుకుందాం. బ్రౌన్ షుగర్ని ఇక్కడ నేను 250 గ్రామ్స్ తీసుకున్నాను. బ్రౌన్ షుగర్ కానీ అవైలబుల్గా లేకపోతే వైట్ షుగర్ని కానీ బెల్లాన్ని కానీ యాడ్ చేసుకోవచ్చు. అలాగే కొంచెం వాటర్ని కూడా యాడ్ చేసుకుని ఇవన్నీ మిక్సీలో వేసుకుని మెత్తటి పేస్ట్లా చేసుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ఒక కడాయిని పెట్టుకుని అందులో 1 కప్పు వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ కొంచెం మరిగిన తర్వాత అందులో మనం తయారు చేసుకున్న పేస్ట్ని యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకున్న తర్వాత ఇప్పుడు ఈ పేస్ట్ని ఒక గరిటెను తీసుకుని మధ్య మధ్యలో కలుపుకుంటూ ఉండాలి. కలిపేటప్పుడు మంటను మీడియం ఫ్లేమ్ నుంచి హై ఫ్లేమ్కి కన్వర్ట్ చేసుకుంటూ కలుపుకోవాలి. ఇలా పాకం అనేది తయారవుతుందండి. పాకం చిక్కపడడానికి కనీసం 30 నిమిషాలు టైం పడుతుంది. ఇప్పుడు ఈ పాకంలో 1 టేబుల్ స్పూన్ తేనెను కూడా యాడ్ చేసుకోవాలి. అలాగే 1 చెక్క నిమ్మరసాన్ని కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు ఈ రెండింటిని కలిసే వరకు 1 నిమిషం పాటు బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఇప్పుడు పాకాన్ని చెక్ చేసుకుందాం. పాకాన్ని చెక్ చేసుకోవడానికి ఒక బౌల్లో వాటర్ వేసుకుని పాకాన్ని వేసుకోవాలి. పాకం అనేది మరీ చిక్కగా కాకుండా పలుచగా కాకుండా ఉండాలి. అంటే సెమీ సాలిడ్గా ఉండాలి. అప్పుడే మనకి పాకం అనేది పర్ఫెక్ట్గా తయారైనట్టు. ఇప్పుడు ఈ స్టేజ్లో స్టవ్ ఆఫ్ చేసుకుని పాకాన్ని నెయ్యి అప్లై చేసుకున్న ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇప్పుడు దీన్ని కనీసం 30 నిమిషాలు రెస్ట్లో పెట్టుకున్న తర్వాత చాక్ తీసుకుని ఘాట్లు పెట్టుకోవాలి. ఇలా ఘాట్లు పెట్టుకున్న తర్వాత దీన్ని కనీసం 3 గంటల సేపు రూమ్ టెంపరేచర్ వద్ద రెస్ట్లో పెట్టుకోండి. ఇప్పుడు పూర్తిగా గట్టిపడిపోతాయి అన్నమాట. ఇప్పుడు ఈ స్టేజ్లో కట్ చేసి పెట్టుకున్న ముక్కల్ని ఒక ప్లేట్లోకి తీసుకోవాలి. అంతేనండి, చాలా ఈజీగా హెల్తీగా ఈ మురబ్బాలను తయారు చేసుకోవచ్చు అన్నమాట. ఈ రెసిపీ కానీ మీకు నచ్చినట్లయితే తప్పకుండా ట్రై చేసి మీకు ఎలా కుదిరిందో కింద కామెంట్ బాక్స్లో నాతో షేర్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.